안녕하세요, 옴립입니다. 오늘은 또 김포에 왔어요. 저번 주에도 왔었는데 또 볼보 건설기계에서 그 소선의 굴삭기가 출고됐다고 해서 오늘 2대 설치를 하러 왔습니다. 지금 한 대는 설치가 다 마무리가 됐어요. 우측 사이드 카메라고요. 이렇게 순정 카메라 바로 밑에다가 이렇게 설치를 해드렸고, 전방은 캐빈 바로 위에 전면 유리 위쪽에 이렇게 설치를 했습니다. 사이드는 저 안쪽에 보이시죠? 안쪽에다가 이렇게 설치를 해드렸고, 후방 카메라는 뒤에 오므리 쪽에 2개가 이렇게 들어가요. 우측에, 좌측에 하나, 우측에 하나, 이렇게 다 설치를 했습니다. 자, 두 번째 차량도 설치가 다 완료가 됐습니다. 볼보 소선의 굴삭기 ECR3552 모델이고요. 캐빈 안쪽에 라디에이터 그릴 있는 쪽에 사이드에는 이렇게 설치를 해드렸고요. 전방 카메라는 캐빈 이쪽에 전 차량하고 동일하게 다 설치가 됐습니다. 이쪽 사이드 카메라도 동일한 위치에다가 다 설치를 해드렸고요. 리어 카메라는 양쪽 오므리 뒤쪽에다가 좌우측에 이렇게 설치를 했어요. 김포에 내려와서 볼보 건설기계에서 의뢰한 그 소선의 굴삭기 2대 설치를 다 완료를 했고요. 그리고 간단하게 설명을 해드리자면, 이렇게 기본 4분할로 되어 있지만 더블 클릭을 하시면 이렇게 풀화면으로 확대가 됩니다. 풀화면으로 확대가 되고요. 각 카메라별로 다 이렇게 풀화면으로 확대가 됩니다. 그리고 이 기본 4분할 말고 내가 원하는 뷰모드를 또 설정을 할 수가 있어요. 요거는 이제 사용하시다가 내가 원하는 뷰모드, 내가 작업 상황에 맞게 이렇게 조절을 하시면 됩니다. 이렇게 보시면 이런 4분할도 있고요. 한 10개의 그 뷰모드가 있어요. 이렇게 세로 2분할, 가로 2분할, 뭐 이런 식으로 해서 10개의 뷰모드가 이렇게 동작을 합니다. 조심하세요. 자, 그리고 그 녹화돼 있는 영상을 보려면 보시면 보라색 버튼 이걸 누르시면 녹화돼 있는 영상도 이렇게 각 채널별로 다 있어요. 여기 프론트, 그리고 요거는 뒤에 오므리 쪽, 그리고 요거는 좌측 오므리 쪽, 그리고 얘는 오른쪽. 이렇게 해서 녹화되어 있는 영상까지 다 확인하실 수 있는 방법 설명을 해드렸고요. 자, 보시면 조심하세요. 이렇게 사람이나 물체가 감지가 되면 빨간색 체크박스로 보여지는 거 이렇게 보이시죠? 건설 현장에서 항상 이 조심하세요. 스마트 안전장비를 설치하라고 얘기를 많이 하세요. 그래서 이렇게 출고하자마자 이렇게 설치를 하는 겁니다. 항상 안전운전 하시고, 저희 동영상이 조금이라도 도움이 되셨다면 구독, 좋아요 한번 꼭 눌러주시기 바랍니다. 감사합니다.